조계종 총무원장 진우 스님과 송형근 국립공원공단 이사장이 국립공원 내 사찰의 중요성에 공감하며 활용 방안 등을 논의했습니다. 진우 스님은 어제 총무원을 찾은 송형근 국립공원공단 이사장에게 과거부터 산림 보존에 애쓴 스님들의 노고를 잊으면 안 된다고 강조했습니다. 이에 송 이사장은 공감의 뜻을 표하며 공단과 사찰, 지역민들이 합심해서 앞으로도 국립공원을 잘 가꿔 나가겠다고 화답했습니다. 진우 스님과 송 이사장은 자연유산과 문화유산을 겸비한 국립공원 내 사찰의 균형적인 보존과 활용에 대해서도 의견을 함께했습니다.